말씀의 제목은 승천하신 예수님. 본문에 보면 이 말씀을 마치시고 그들이 보는데 올려져 가시니 아날 람바노 10절에 올라가실 때에 11절 하반절에 올려지신 이 예수는 승천이에요. 올려지셨다. 하늘로 올라가셨다. 이 땅의 사역을 마치시고 제자들에게 축복하신 다음 제자들이 보는 앞에서 하늘로 올려지셨다. 누가복음 24장 50절 51절에서는 이렇게 쓰고 있습니다. 예수께서 그들을 데리고 대단히 앞까지 나가사 손을 들어 그들에게 축복하시더니 축복하실 때에 그들을 떠나 하늘로 올려지시니. 우리가 예배드릴 때 사도신경 신앙고백 하잖아요. 거기에도 보면 천지를 창조하신 하나님, 그 아들 예수 그리스도를 내가 믿습니다. 그런데 그 아들 예수 그리스도는 어떤 분이신가? 동정녀 마리아에게서 나시고 고난을 당하시고 십자가에 죽으시고 부활하시고 하늘에 오르사 하나님 보좌 우편에 계시고, 이렇게 우리가 고백해요. 매우 중요한 고백이에요. 그런데 예수님의 승천에 대한 부분들은 우리가 잘 설교되어지지 않는 것 같아요. 제 기억에도 저도 1년에 한 번 정도는 한 것 같은데, 우리가 부활 사건이나 성탄절이나 이런 고난에 대한 설교의 분량만큼은 안 하고 잠깐 지나가는 것 같은데, 그 부분은 조금 개선되어야 될 부분이에요. 왜냐하면 예수님의 승천에 대한 이 사건은 사도신경에서도 고백하는 것뿐만 아니라 우리가 하나님을 이해하는 데 매우 중요해요. 삼위일체 하나님을 이해하는데 매우 중요합니다. 부활절이 지났죠. 우리가 4월 1일 날. 그리고 나서 예수님께서 부활하신 후 40일 동안 이 땅에 계시다가 승천하셨기 때문에 부활 후 40일 동안이 부활하신 예수님이 제자들과 함께 계신 기간이고 40일째 되는 날 승천을 하셨어요. 그래서 부활 후 40일째 되는 날을 승천기념일, 승천일이라고 합니다. 또는 승천대축일이라고도 하죠. 같은 말이에요. 승천하신 사건을 기념하고 축하하고 기뻐한다. 근데 뭔지를 알아야 축하하고 기뻐할 거 아니겠어요? 그래서 우리 교단에서도 절기를 이야기할 때 부활절, 추수감사절 많이 얘기하잖아요. 성탄절 많이 하는데 승천기념주일은 안 지키죠. 왜냐하면 승천하신 날이 주일이 아니라 날짜를 따져보면 목요일이에요. 목요일. 그래서 5월 10일인데 목요일입니다. 그리고 주님께서 성령님을 기다려라. 그리고 이제 승천하신 이후에 열흘이 지나고 난 다음 날 성령님이 강림하시는데 하필 그때가 오순절이에요. 그래서 부활 후 50일째 된다. 그래서 오순, 그렇죠? 우리가 성령 강림절로 지키죠. 그건 우리 교회 절기에도 있어요. 5월 20일 주일날이에요. 성령 강림절과 부활주일 사이에 승천기념일이 있어요. 이거 중요합니다. 이제까지 우리가 다뤄온 것에 비해서 매우 중요해요. 이제 5월 10일이 되면 어버이날 다음 날, 그렇죠? 그때가 예수님이 승천하신 날이다 하늘 우리가 기억할 필요가 있습니다. 자, 그것을 위하여 예수님의 승천이 우리들에게 말씀하시는 메시지가 있어요. 예수님 우리에게 승천을 통해서 뭘 가르쳐 주시는가 많습니다만 오늘은 5가지만 정리하여 살펴보겠습니다. 첫 번째, 예수님의 승천은 귀천이에요. 돌아갈 귀, 하늘천. 즉 예수님이 승천하셨다는 건 뭘 의미하느냐? 예수님이 본래 여기 사람이 아니라는 거죠. 하나님께로부터 오셨다가 다시 되돌아가신 것이 승천이에요.
오셨던 곳으로 돌아갔다. 그래서 귀천이라고. 이건 제가 이름을 붙인 건데 귀천. 예수님이 처음 오셨을 때를 우리가 초림, 그래서 성탄절이라고 한다면 나중에 심판하러 이 땅 끝에 오실 때 재림이라고 하죠. 그런데 재림이라고 하는 얘기는 예수님께서 어디론가 가셨기 때문에 다시 오신다고 하지 않겠어요? 이제 가신 거예요. 성경을 한번 봅시다. 요한복음 3장 13절에서는 이렇게 말씀합니다. 하늘에서 내려온 자 곧 인자 외에는 하늘에 올라간 자가 없느니라. 예수님이 하늘에서부터 내려오셔서 올라가신 거예요. 여러분 구약 성경 엘리야나 에녹 같은 분도 승천을 했거든요. 근데 그분들은 하늘에서 온 분이 아니라 이 땅 사람인데 하나님의 특별한 섭리에 의하여 승천한 사람들이기 때문에 예수님과는 질적으로 다른 차원의 승천이지요. 또 요한복음 13장 3절에서 저녁 먹는 중 예수는 아버지께서 모든 것을 자기 손에 맡기신 것 같고 자기가 하나님께로부터 오셨다가 하나님께로 돌아가실 것을 아시고, 그래서 귀천이라고 이름을 붙이는 거죠. 요한복음 16장 27절 이는 너희가 나를 사랑하고 또 내가 하나님께로부터 온 줄을 믿었으므로 아버지께서 친히 너희를 사랑하심이라. 내가 아버지에게서와 나와 세상에 왔고 다시 세상을 떠나 아버지께로 가노라 하시니, 이게 승천이다 이 말이죠. 예수님이 부활만 예고하신 게 아니라 승천하실 것도 예고하셨어요. 빌립보서 2장 6절 그는 근본 하나님의 본체시나 하나님과 동등됨을 취할 것으로 여기지 아니하시고 오히려 자기를 비워 종의 형체를 가지사 사람들과 같이 비셨고 사람의 모양으로 나타나사 자기를 낮추시고 죽기까지 복종하셨으니 곧 십자가에 죽으심이라. 여기까지는 하늘에서 내려오셔서 사람의 몸을 입고 구속사역을 감당하신 걸 말하는 것이고, 9절부터는 부활하시고 승천하신 이후를 말하는 건데, 이러므로 하나님이 그를 지극히 높여 모든 이름 위에 뛰어난 이름을 주사 하늘에 있는 자들과 땅에 있는 자들과 땅 아래에 있는 자들로 모든 무릎을 예수의 이름에 꿇게 하시고 모든 입으로 예수 그리스도를 주라 시인하여 하나님 아버지께 영광을 돌리게 하셨느니라. 아멘. 이게 승천, 부활 승천이 9절 이하의 내용을 말하는 것입니다. 예수님께서 잠시 내려놓고 오신 하늘 보좌 우편으로 돌아가셨다. 다시 말하여 그 하늘엔 누가? 하나님 아버지가 계신데 그 우편으로 돌아가셔서 그 이름과 존귀와 영광을 본래대로 회복하신 사건을 승천이라고 하는 겁니다. 마가복음 16장 19절 오늘 우리 어린이들 암송구절이에요. 네. 어린이들 암송구절 네. 시작. 말씀을 마치신 후에 하늘로 올려지사 하나님 우편에 앉으시니라. 아멘. 올라가셔서 하나님 우편에 앉으셨다. 이 우편에 앉으셨다는 것은 하나님이 영이시기 때문에 왼쪽 오른쪽 이런 게 없지만 우편이라는 표현은 주님의 권능을 이어받을 분으로, 주님의 권능과 동등한 분으로 그 권세를 가지신 분이다 라는 뜻에서 우편을 얘기하는 거예요. 여러분 주부에는 없지만 베드로전서 3장 22절에서 베드로는 이렇게 말합니다. 그는 하늘에 오르사 하나님 우편에 계시니 천사들과 권세들과 능력들이 그에게 복종하니라. 하나님 보좌 우편에 올라가셔서 본래 당신의 자리를 회복하신 거예요. 천사들이 복종한다. 우리가 이쯤 되면 그러면 성부 하나님, 성자 예수님 두 분이 하늘에 계시다. 여기서 말하는 하늘은 뭔가? 여러분 우리가 기독교에서 말하는 하늘은 세 가지가 있습니다. 우리가 말하는 스카이, 그냥 하늘. 두 번째 하늘은 그 스카이 위의 스카이, 우주 그 하늘. 그래서 흔히 바울 사도의 표현을 드리자면 삼층천 이렇게 해가지고 거기가 하늘이에요. 거기가 하나님 계신 곳이에요. 거기로 가신 거다. 거긴 누가 있어요? 하나님이 계시고 부활하신 예수님이 거기 계시고 수많은 천사들이 하나님을 보좌하고 또 누가 있을까요? 먼저 가신 우리 오은이 할아버지도 지금 거기 계시고, 그렇죠? 우리 여러분 신자들, 우리 성도들 가족들, 예수 믿고 구원받은 신자들 어디 있어요? 다 지금 거기 계시고.
그걸 믿어야 돼요. 이거 중요한 기독교 믿음이에요. 이거 안 믿으면 기독교는 다 무너지는 거예요. 그냥 믿지 못하는 사람들은 이런 생각을 하겠죠. 에이, 그런 게 어디가 있어. 그런 걸 불신이라고 하는 불신. 우리는 그런 걸 본 적은 없지만 믿어요. 마음으로 믿어요. 이 믿음이 어디서 왔느냐? 하나님이 우리에게 선물로 주신 거예요. 믿어지는 것. 우리가 지난주에 어린이들 토마스 보나, 그지? 이 토마가 예수님 못자국 만져보지 않고는 못 믿겠다 그랬더니 예수님이 만져보라고 한 다음에 하신 유명한 말씀이 있죠. 지난주 외운 말씀. 네. 너희는 본고로 믿느냐? 보지 못하고 믿는 자들이 복이 있다. 이 복이 무슨 복이에요? 믿어지는 복. 하나님이 선물로 주신 복이에요. 도마는 보지 않으면 못 믿겠다라고 했지만 다른 제자들은 못 봤더라도 증인들이, 천사들이 해준 말을 믿고 믿었단 말이죠. 그들이 더 복이 있는 거예요. 예수님께서 도마에게 보여주신 것은 왜일까요? 우리 후대 사람들에게 샘플로 보여주시는 거예요. 이런 사람도 있을 거다 앞으로도. 너희들은 그렇게라도 믿으면 다행인데 안 봤더라도 믿는 자가 되라 말씀하시는 거죠. 저와 여러분이 지금까지 드린 이 말씀만으로도 불신앙의 눈으로 보면 말도 안 되는 SF 공상과학 같은 소리인데 우리는 이 이야기를 성경에서 들었습니다. 제가 만들어낸 말 아닌 거 아시죠? 성경에 있는 내용을 제가 한 번 더 말씀드리는 겁니다. 이 사실이 믿어지는 복이 있게 되기를 축복합니다. 이거 중요해요. 매우 중요해요. 이게 안 믿어지는 분은 고민해야 돼. 오늘 주여 나는 왜 안 믿어집니까? 그 정도 기도하고 고민하는 사람이면 그도 축복받은 사람이에요. 그런 고민 자체가 없어요. 불신자들. 말도 안 된다고 하고 지나가죠. 예수님이 부활 승천하셨는데 승천하신 이후에 예수님을 본 사람이 있을까? 있습니다. 그 중에 한 사람이 스데반 집사님이에요. 집사님이 보셨어요. 목사님도 아니고. 에? 집사님. 스데반 집사님 훌륭한 분 아닙니까? 이 사람의 이름의 뜻은 면류관이라는 뜻인데 성경에 나타난 인물 중에 정말 대단한 훌륭한 분입니다. 정말 훌륭해요. 근데 이분이 여러분 주변에 없어요. 다 외울 것 같아서 안 쓰는데 그냥 하는 말이고 주보가 너무 좁아서 다 쓸 수가 없어서 읽어드릴게요. 사도행전 7장 55절 스데반이 성령 충만하여 하늘을 우러러 주목하여 하나님의 영광과 및 예수께서 하나님 우편에 서신 것을 보고 분명히 본 겁니다. 보고 말합니다. 말하되 보라 하늘이 열리고 인자가 하나님 우편에 서신 것을 보노라. 받고 그걸 봤다고 말합니다. 승천하신 예수님을 봤답니다. 이것도 믿으시기 바랍니다. 저는 다 믿어요. 성경에 써있는 얘기 저는 다 믿습니다. 따라서 우리 영접한 신자들이 이 믿음을 갖는다면 어떤 결과를 갖고 옵니까? 예수를 우리가 믿기 때문에 우리는 이 땅에서 태어난 사람이지만 거듭났잖아요. 어디로 거듭났어요? 원래는 부모님을 통해서 낳지만 또 한 번 태어났죠. 중생이 있죠. 그게 뭐예요? 하나님께로부터 난 겁니다. 우리는 하나님께로부터 났으니까 죽으면 어떻게 해요? 하나님께로 돌아가야죠. 그래서 돌아가셨다 그러는 거예요. 다 돌아가시지 않아요. 왔던 곳이 다르면 돌아갈 수가 없죠. 본향 하나님 품으로 돌아가는데 요한복음 1장 12절에 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨으니 저와 여러분은 하나님의 자녀라는 권세를 얻은 줄 믿습니다. 자녀라. 그 제가 우리 주보에도 아버지라는 글씨를 진하게 써놓은 거예요. 이거 믿으시기 바랍니다. 하나님은 우리 아버지이십니다. 이게 믿어지는 게 복이에요. 하나님이 우리 아버지시다. 슬퍼하지 마세요. 하나님이 우리 아버지예요. 그분에게 이르세요. 속상한 일 있으면 그분에게 이르세요. 혼내주라고. 그러면 하나님께서 복수해 주십니다. 복수해달라고 해주세요. 그분이 아버지라고 믿어지지가 않으니까 이 얘기를 못하죠. 한번 일러보세요. 어떤 결과를 가져오나. 그런 거 몇 번 경험하고 나면요. 겁이 안 나요. 무섭지 않아요. 두려워하지 않아요.
믿음이 우리를 이기게 합니다. 최근에 제가 주님께 들은 말씀, 이기는 자가 되라. 도망가지 마라. 피하지 마라. 이기는 자가 되라. 이기는 자에게 내가 생명의 멸관을 주리라. 여러분, 하나님 믿고 싸우시기 바랍니다. 맞서 싸우세요. 우리의 싸움은 혈과 육에 대한 게 아니니까 사람끼리 싸우란 얘기가 아니라 그 사람의 뒤에서 역사하는 마귀와 싸우세요. 그 사람도 마귀의 피해자예요, 사실은. 우리가 영적으로 강해져야 돼요. 도망치지 말고 예수의 이름의 권능으로 싸우십시오. 제 딸 이야기를 해서 우리 딸이 어떻게 생각할지 모르는데 제가 뒤에 있습니다. 우리 성린이가 친구가 막 되게 힘들어하고 되게 어려워하고, 그래서 어떻게 했냐고 그랬더니 예수님의 이름으로 마귀를 쫓아내야 된다고 얘기를 했대요. 근데 그 말을 할 수밖에 없는 상황이, 그 아이가, 우리 아이가 뭐 특별히 영성이 뛰어나서 그러는 게 아니고요. 그 아이가 어린 똑같은 초등학교 1학년 아이인데 뭐 귀신이 보인다 그러고 이런 쪽에 얘기를 하니까 우리 주님의 학교 아이들은 그거 배우잖아요. 예수 그리스도 이름으로 명령하노니 나를 속이는 너 마귀는 물러갈지어다. 이거 배웠단 말이에요. 그러니까 귀신이 마귀가 우리를 속인단 말이에요. 그걸 우리가 무서워 하고 막 도망다니지 말고 예수 이름으로 맞서서 싸워라 이거예요. 이긴다 이거예요. 그러면 우리를 괴롭히는 마귀는 사람을 통하여 괴롭히기 때문에 그 사람의 악한 행위들이 멈추어지는 거예요. 마귀가 더 이상 못된 짓을 못하게 하지 못하니까, 쫓아냈으니까. 그래서 삶의 평화가 온다는 거죠. 근데 우리가 도망다니기 시작하면 마귀는 우리가 약한 줄 알고 계속 쫓아오면서 우리를 힘들게 한다. 맞서서 싸워 이기시기를 축원합니다. 이길 수 있어요. 우리는 약하지만 예수님이 우리의 주님이시고 하나님이 우리의 아버지시기 때문에 이긴다니까요. 삶의 모든 문제를 극복하는 능력은 믿음에서 나옵니다. 이 믿음의 능력으로 싸워 이기시기를 축원합니다. 도망가거나 숨거나 피하거나 그러지 말고 맞서세요. 주님께서 우리에게 이와 같은 은혜를 주셨는데, 권세를 주셨는 13절, 이는 혈통으로나 육종으로나 사람의 뜻으로 나지 아니하고 어떻게 해요? 오직 하나님께로부터 난 자들이니라. 우리는 하나님께로부터 다시 태어난 거듭난 주님의 백성들이에요. 그래서 우리는 하나님 자녀 맞습니다. 맞아요. 그러니까 우리는 서로 형제요 자매인 거예요. 우리가 과거에는 혈연, 지연 이런 거 되게 따졌죠. 어디 출신이냐, 너 어디 사람이야 이런 거 많이 따졌는데 예수 믿는 사람들은 그런 거 따지면 안 돼요. 그거 왜 따져요? 이미 옛사람인데. 지금의 나는 하나님의 자녀로 다시 거듭났잖아요. 그럼 우리는 서로 출신을 따질 것이 없어요. 다 형제예요. 외국 사람도 예수 그리스도를 진심으로 구주로 영접한 사람이라면 다 형제 자매예요. 우리가 서로 사랑하고 서로 섬기며 살아야 될 이유는 그 사람이 좋아서라기보다는 하나님이 우리 모두의 아버지시라는 믿음이 있기 때문이죠. 그 믿음은 분쟁도 이기게 하는 거예요. 그래서 이 믿음이 없으면요, 싸움은 끝나지 않을 겁니다. 전쟁은 끝나지 않을 거예요. 분쟁은 끊임없이 계속될 거예요. 주님이 우리에게 요구하시는 사랑은 그냥 네가 참어라, 네가 이해해라, 무조건 용서해라 그런 말이 아니라 내가 너희들의 아버지라는 것을 다시 한번 생각해라, 이 말씀을 하시는 거예요. 그러면 주로 우리 김명진 집사님 늘 제가 예를 들어 죄송합니다만 기쁩니다. 저는 예를 들을 수 있어서 구남매 큰언니, 무슨 얘기 하려고 하는 거예요? 제가 큰언니는 왜 동생들을 잘 돌보려고 할까요? 누구 때문에? 큰언니라서가 아니라 부모님이 나를 1등으로 낳아주었으니 내겐 그 사명이 있다고 생각하는 거예요. 마지는 그런 사명을 갖고 태어난 거예요. 동생들은 큰 오빠, 큰 형, 큰 언니를 잘 따라가야 되는 거예요. 만약에 큰 언니가 그렇게 안 하면 둘째가 해야죠. 누군가는 해야 되는 거예요. 그게 목표가 있어요. 왜 우리가 형제자매들끼리 사이좋게 잘 지내야 되느냐? 목표는 누구냐면 아버지 하나님께 잘하고 싶어서 그런 거예요.
만약에 부모님께 대한 공경심이 없는 형제들이라면 안 봐도 비디오예요. 지들끼리 치고받고 맨날 싸웁니다. 왜? 형제들은 동급이잖아요. 형제끼리 뭐 누가 위 아래가 어디가 있어요. 네가 좀 일찍 태어났다고 다 아냐? 아버지 어머니를 빼고 나면 이 권위가 다 무너지거든. 우리가 하나님을 아버지로 확고하게 믿는 믿음이 있을 때 속상해도 참아요. 왜? 주님 안에서 다 형제 자매라는 생각을 하니까. 그게 없기 때문에 다툼이 해결이 안 되는 거예요. 여러분, 주님께서 우리를 어떻게 아끼셨는지를 이 승천 사건을 통해서 또 한 번 보여주는 사건이 에베소 2장 5절 이하의 말씀인데 이것도 보다 안 썼어요. 한번 찾아보세요. 성경 에베소 2장 5절. 거기에서 주요하게 보셔야 될 단어가 함께라는 단어입니다. 함께. 이거 매우 중요합니다. 에베소 2장 5절 봅시다. 에베소 2장 5절에 우리가 잘 아는 대로 구원받은 우리의 상태를 말하는데 읽어보겠습니다. 2장 5절 허물로 죽은 우리를 그리스도와 어떻게 해요? 함께 살리셨고 너희는 은혜로 구원을 받은 것이라 또 함께 일으키사 그리스도 예수 안에서 함께 하늘에 앉히시니 이렇게 돼 있어요. 함께입니다. 함께. 우리가 다 독립된 존재로서 하나님의 구원을 입었으나 주님은 우리를 항상 교회라는 개념으로 보세요. 함께, 공동체, 더불어서. 그래서 제일 나쁜 게 기독교 신앙에서 나쁜 게 개인주의적인 생각하는 거예요. 나만 생각하는 이기적인 거. 우리를 생각하지 않는 게 제일 나빠요. 왜? 하나님은 항상 우리를 구원하셔서 하나로 하나 되게 하신, 성령이 하나 되게 하신, 그렇죠? 성령님이 하나 되게 하신 것을 힘써 지키라고 하시는데 하나 되게 하려고 하는데 잊지 말아야 할 게 뭐냐면 하나님이 우리를 함께 묶어놨다는 거예요. 누구랑? 예수님이랑 같이. 그러니까 예수님하고 우리하고 같이 묶어서 사랑의 끈으로 똘똘똘 묶어놨어요. 그 옆에 예수님이 지금 내 옆에 계신단 말이에요. 그분이 우리를 위하여 승천하신 거예요. 왜? 이게 무슨 의미냐? 주님께서 승천하심으로 우리의 본래 주소를 거기다 등록해 놓은 거예요. 하늘에다. 우리는 이 땅 사람이잖아요. 그런데 주님과 함께 이 땅에서 십자가에서 함께 죽었고 주님과 함께 부활을 했고 이제 주님이 우리를 함께 데리고 올라가 하늘에 승천하셔서 주님 보좌 옆에 우리 자리를 만들어 놨단 말이에요. 우리는 하나라는 함께 공동체란 말이죠. 그래서 이 헬라어를 보면 쉬조오포이에 쉬네게이로 쉰게티조 다 함께라는 단어와 함께 옆에 붙어있는 단어들이에요. 그래서 함께 살고 함께 일어나서 함께 앉는 거예요. 그게 교회입니다. 저 여러분들이 함께 돌아갈 고향은 같은 곳입니다. 돌아갈래 고향 하늘나라. 주소가 다 다르다면 괜찮아요. 막 싸워도 돼요. 주소가 같아. 거기서 다 볼 거예요. 거기서 다 만난다는 거예요. 교회는 주님께서 우리를 하나로 묶어주사 우리의 주소를 하늘나라에 등록해 놓으셨어요. 승천하셔서 딱 등록. 그런 걸 뭐라 그러죠? 요즘으로 말하면 전입신고를 딱 해놓으신 거예요. 다 같은 식구란 말이죠. 첫째, 예수님의 승천은 영광스러운 복귀, 귀천입니다. 거기서부터 오셨기 때문에 그리고 우리는 이 땅 사람들이지만 예수님 때문에 거기서 온 걸로 인정받고 거기다가 전입신고하십니다. 자, 두 번째, 승천은 예수님의 승천은 이 땅에 오신 목적을 다 마쳤다라고 하는 것의 증거입니다. 다 마치셨어요. 이 땅에 내려오신 목적, 사명을 완벽하게 완수하셨어요. 왜 이 땅에 오셨나요? 마가복음 10장 45절에 인자가 온 것은 섬김을 받으려 함이 아니라 도리어 섬기려 하고 자기 목숨을 많은 사람의 대속물로 주려 함이라. 죽으려고 오셨어요. 죽으시고 부활하신 다음에 여기 더 이상 계실 필요가 없어요. 가시는 거예요. 본래 왔던 곳으로. 두 번째, 요한복음 17장 4절에 아버지께서 내게 하라고 주신 일을 내가 이루어 아버지를 이 세상에서 영화롭게 하여 싸우니 아버지여 창세전에 내가 아버지와 함께 가졌던 영화로서 여기도 나오죠. 창세전부터 거기 같이 계셨거든요.
함께 가졌던 영화로서 지금도 아버지와 함께 나를 영화롭게 하소서. 주님이 이 땅에 오셔서 사명을 감당함으로 말미암아 아버지 하나님의 영화로움처럼 당신도 영화로워졌다는 거예요. 영화롭게 해달라는 거예요. 다시 불러달라는 거예요. 본래 자리를. 그냥은 안 되죠. 다 이루고 가셔야죠. 예수님이 십자가에서도 뭐라 하셨나요? 다 이루었다. 피니시. 끝났다. 이제 내 할 일은. 난 간다. 예수님이 하신 그 부활과 예수님이 하신 그 승천 사역을 우리를 완전히 구원하셨다는 것을 증명하시는 것인데, 여기서 우리는 아직 승천을 안 했습니다. 왜일까요? 이 땅에 보냄받은 사명이 아직 있어서 그래요. 여러분, 그거를 감당하셔야 됩니다. 무슨 사명 그러면 뭐 세계 선교를 위해서 아프리카로 가고 세계 선교를 위해서 저 인도네시아로 가고 이런 것만 생각하시면 안 돼요. 그것도 사명이지만 여러분들이 각자 이 땅에서 해야 할 마땅한 일이 있어요. 그게 다 사명이에요. 사명은 주신 분 때문에 귀한 거지 그 일의 종류 때문에 귀한 게 아니에요. 그 일을 맡긴 분이 하나님이시기 때문에 늘 말씀드리지만 5달란트 받은 자나 2달란트 받은 자나 1달란트 받은 자나 똑같다니까요. 칭찬이 똑같아요. 그러니까 내가 받은 사명이 작다고 섭섭해할 것도 없고 내가 받은 사명이 너무 크다고 억울해할 것도 없어요. 하나님께서 주셨기 때문에 할 만한 걸 준다고요. 그러니까 내가 한 거를 잘했다고 다른 사람하고 우월하게 느낄 것도 없어요. 5달란트 받은 자가 2달란트 받은 사람 앞에서 내가 너보다 많이 받았다라고 할 것도 없다고. 지가 잘해서 많이 받았는지 하나님이 많이 맡기만 해서 맡겼는지 그걸 누가 알아요? 하나님만 아시는 거란 말이에요. 비교할 게 아니에요. 내게 주어진 사명만 잘 감당하면 되는데, 문제는 사람이 평생을 살아도 그게 뭔지를 모르다가 간단 말이에요. 그러면 뭐예요? 다 이루지 못하고 가는 거죠. 혼나죠, 혼나. 여러분, 이 땅에 살면서 내가 이 땅에 태어난 사명만 발견하고 감당하다 가는 것만으로도 큰 축복이에요. 그런데 우리 주변에 먼저 가신 분들은 또 뭘까요? 먼저 가신 분들, 우리가 볼 때는 아직 아닌데 더 있다 가면 좋겠는데 먼저 가신 분들 있죠. 그분들을 우리가 어떻게 해석해야 됩니까? 하나님이 실수로 데려갔나요? 뭐 요즘 나오는 영화처럼 잘못 데려가가지고 다시 빠꾸하고 뭐 이러는 거, 그거 말도 안 됩니다. 있을 수 없는 일이에요. 하나님은 실수하지 않으십니다. 그렇다면 뭐 어떻게 이해해야 됩니까? 우리의 믿음의 선조들이 먼저 가신 것은 그들이 할 사명을 다 완수했다는 뜻이에요. 그래서 그들이 돌아간 겁니다. 그래서 그분들을 축복하며 환송해 드려야 되는 거예요. 잘 가시라고. 나중에 만나보자. 만나는 거예요, 거기서. 그런데 그분들은 완수하고 먼저 가셨는데 우리는 잘 감당 못하다가 주님이 재림을 딱 해버리셨어요. 이거 어떡할 거예요? 너무 미안해요. 여러분들 남아있는 사람들의 사명이 뭔지를 빨리 찾아내야 돼요. 그거를 해야 행복한 거예요. 만약 여러분 지금 안 행복하다면 그걸 안 하고 있어서 그래. 뭔지를 몰라. 그래서 살기는 사는데 내가 왜 사는지를 모르겠고 뭐 때문에 사는지를 모르겠으니까 안 행복한 거예요. 그런데 남들은 나보고 좀 이렇게 평범하다 못해 시시하게 산다고 할지라도 나는 내가 뭘 해야 될지를 알겠어. 잘은 못하지만 이게 내 일인 것 같아. 그래서 열심히 하면서 나름 보람되게 살고 있어. 그 사람은 행복한 거예요. 그래서 중요한 거예요. 사람들이 나에게 어떻게 평가하느냐, 그것 때문에 기분이 좋았다 나빴다는 게 아니라 내가 알아. 내가 주님, 제가 지금 맡겨준 일을 나름대로 열심히 하고 있는데 더 잘할 수 있게 해주세요 하고 살고 있다면 그 사람이 승리하는 거고 성공하는 겁니다. 그걸 찾으셔야 돼요. 이미 찾은 분들은 그냥 감사하면서 그 쭉 하시면 돼요. 세상 방식으로 여러분들의 사명을 비교하지 마세요. 믿음이 필요합니다. 여기서 주님께서 여러분들에게 맡기는 사명이 아직 남아있기 때문에 살아있어요. 반대로 사명 감당하기 전에는 절대 안 죽어. 제가 말씀드렸죠. 죽을 때까지는 절대 안 죽습니다. 무서워하지 말고 가는 거예요. 그냥 곧장 가는 거예요. 중요한 건 뭐냐면 가면서도 언제나 마음이 불안해서 이 길이 아닌가 봐. 나이가 70, 80대서 가지고 다시 뭔가를 하시는 분들도 많아요. 늦었다고 생각할 그때가 가장 빠를 때예요. 그때라도 다시 시작하면 돼요. 평생 인간은 그걸 찾는 거예요. 그걸 찾아요.
늦었다고 생각하지 마시고 뭐라도 주님의 뜻이라고 생각하시면 도전하시고 용감하게 하세요. 기적이 일어난다니까요. 그런 게 기적이에요. 하나님께서 우리를 도와주실 때 그 사건을 기적이라고 하는 거예요. 나 혼자 힘으로는 할 수 없는 일인데 그게 막 되고 있어요. 가능해요. 사람들이 볼 때 깜짝깜짝 놀랍니다. 그거는 하나님의 역사가 아니고서는 이해를 할 수가 없고 설명이 안 돼. 어떻게 저 상황에 저렇게 살지? 저 상황에 어떻게 기뻐하면서 살지? 저 상황에 어떻게 감사하다고 말할 수가 있지? 이건 기적이 아니고서는 미쳤거나 이거 어떻게 설명을 해야 돼? 근데 언론 봐서는 미친 것 같지는 않아. 대단하다. 훌륭하다. 그럴 때 우리도 예수님처럼 멋있게 얘기하는 거예요. 아버지께서 내게 하라고 이루신 일 이루어 아버지를 영화롭게 하였사오니 나도 영화롭게 하옵소서. 사람들 앞에 부끄러움 당하지 않게 하옵소서. 나를 존귀한 사람으로 만들어 주옵소서. 뭐 때문에 그렇게 말할 수 있어요? 아버지께서 내게 하라고 하신 일을 이루어 아버지를 영화롭게 하였사오니 이제 나를 그렇게 해달라. 예수님에게 있어서 가장 영화로운 것은 뭘까요? 부활하시고 본래 자리로 돌아가는 거예요. 이 땅에서 아무리 좋은 대접 받아도 거기 본래 자리만 못할 거 아니겠어요. 그래서 돌아가신 거예요. 예수님은 걸로 돌아가시는 게 너무 좋으신 거예요. 행복한 거죠. 여기 있는 제자들은 헤어져서 슬프지만 우리 먼저 가신 분들은 우리 입장에서는 슬프지만 그분들은 거기 있는 게 좋은 거라니까요. 하나님 품으로 가는 게 최고의 복 아니겠습니까? 거기로 가야죠. 믿음이 없는 사람들은 그렇게 생각 안 하겠죠. 믿음을 가지십시오. 여러분들의 믿음의 선조들과 여러분들의 일가 친척 가족 중에 예수님 믿고 천국 가신 분들, 그분들은요 우리를 보면서 힘내라고 화이팅하라고 응원하고 있다니까요. 그분들은 일을 다 마치고 거기 가 계셔서 평강을 누리고 계세요. 여러분들은 그분 걱정 그만하시고 여러분의 일을 걱정하세요. 예수님도 그러셨잖아요. 예루살렘의 딸들아 날 위해 울 거 없다. 나는 내 갈 길을 간다. 울고 싶다면 너희와 너희 자녀를 위하여 울어라. 저와 여러분이 사명을 발견하게 되기를 축복합니다. 돌아가는 그날까지 그게 뭔지는 세상이 평가하는 게 아니라 주님의 평가예요. 착하구나, 충성되구나, 수고했다, 주인의 즐거움에 참여해라, 어서 와라, 나랑 같이 즐기자. 그 날을 보고서 우리가 이 날을 살고 있는 거 아닙니까? 세상 바라보던 눈을 하나님, 예수 승천하신 그 하나님 나라를 바라보면서 새롭게 정리할 필요가 있다는 것이죠. 그렇게 되기를 축복합니다. 세 번째, 예수님의 승천은 성령님을 우리에게 보내주시기 위함이에요. 주님이 가시면서 나는 너무 좋은데 너네들 놔두고 가니까 좀 마음이 그렇다. 그런데 내가 대책도 없이 그냥 가는 거 아니다. 내가 가면 아버지께서 보혜사 성령님을 너희에게로 보내주실 거예요. 요한복음 14장 16절, 내가 아버지께 구하겠으니 그가 또 다른 보혜사를 너희에게 주사 영원토록 너희와 함께 있게 하리니 그는 진리의 영이라 세상은 능히 그를 받지 못하나니 이는 그를 보지도 못하고 알지도 못함이라. 그러나 너희는 그를 아나니 그는 너희와 함께 거하시며 또 너희 속에 계시겠음이라. 내가 너희를 고아와 같이 버려두지 아니하고 너희에게로 돌아오리라. 너희에게로 오리라. 조금 있으면 세상은 다시 나를 보지 못할 것이로되 너희는 나를 보리니 이는 내가 살아있고 너희도 살아있겠습니다. 그날에는 내가 아버지 안에 너희가 내 안에 내가 너희 안에 있는 것을 너희가 알리라. 보혜사 곧 아버지께서 내 이름으로 보내실 성령 그가 너희에게 모든 것을 가르치시고 내가 너희에게 말한 모든 것을 생각나게 하리라. 아멘. 성령님이 오십니다. 삼위일체 하나님을 이해하는데 이 승천 사건이 중요한 이유는 성부, 성자, 성령님이 세 분이신데 한 분이에요. 이게 이 세상엔 이걸 이해할 수 있는 논리가 없어요. 그냥 그렇게 믿어야 되는데 하나님이니까 그게 가능한 거예요. 세 분인데 동시에 한 분. 어떻게 설명해요? 그런 게 없잖아요. 이 세상에는. 이 세상에 있으면 말이 안 돼. 하나님의 결합 법칙이 이 세상에 또 있다 그러면 그게 신적인 건데 말이 안 되죠. 우리가 인간의 말로 설명할 수 있는 건 거기가 한계인데 성부, 성자, 성령님이 세 분인데 한 분이에요. 그런데 그분이 하나님 나라에 계셔요. 그분들은 영이에요. 영. 그런데 예수님만은 육신을 가지고 계세요. 부활하셔서 음식도 드시는 몸이에요. 시공간을 초월하는 몸이에요. 나타났다 없어졌다는 몸이에요. 그리고 삼층천 하늘에 거하실 수 있는 몸이에요.
그런데 우리가 부활하면 그렇게 될 거예요. 그런데 그 삼층천이라고 하는 곳이 그냥 꿈에 있는 어딘가 이런 게 아니라 분명한 장소입니다. 처소예요. 분명히 있는 곳이에요. 우리의 믿음의 선지는 거기 있고요. 하나님도 거기 계시고요. 예수는 거기 계셔요. 그런데 여기도 우리와 함께 하셔. 이걸 어떻게 설명해야 돼요? 그걸 예수님께서 말씀하시기를 보혜사 성령님이시다. 성령님도 하나님이시거든요. 그런데 그분과 예수님은 또 구별되는 분이에요. 그런데 우리와 함께 계셔. 세상 끝날까지 함께 있겠다고 하셨는데 어떤 모습, 어떤 방식으로 우리와 함께 하시겠어요? 성령님이 우리 안에 거하시는 방식으로 쭉 함께 하십니다. 그분이 예수님이시고 그분이 하나님이시고 그분이 성령님이세요. 그러나 구별이 되세요. 야, 이게 신비하죠. 오셔서 우리를 위하여 하시는 일이 뭐냐? 보혜사, 파라클레토스, 곁에서 계시는 분, 우리의 위로자, 상담자가 되시고 우리의 마음을 이해해 주시고 우리를 위해서 중보해 주시는 보혜사 성령님. 요한복음 15장 26절 내가 아버지께로부터 너희에게 보낼 보혜사 곧 아버지께로부터 나오시는 진리의 성령이 오실 때 그가 나를 증언하실 것이요. 성령님은 순전히 예수님에 대해서 말씀하는 분이에요. 다른 얘기하는 분이 아니에요. 그러니까 이 성령님은 우리 안에서 자꾸 누가 생각나요? 예수님이 생각나게 하는 거예요. 저기 계신 건 분명한데 여기 와 계시는 거예요. 요한복음 16장 7절 그러하나 내가 너희에게 실상을 말하노니 내가 떠나가는 것이 너희에게 유익이라. 내가 떠나가지 아니하면 보혜사가 너희에게로 오시지 아니할 것이요 가면 내가 그를 너희에게로 보내리니 그가 와서 죄에 대하여 의에 대하여 심판에 대하여 세상을 책망하시리라. 오셔서 우리를 돌보고 계시는 거죠. 예수님이 승천하셔야 성령님이 오십니다. 우리가 믿는 이 믿음이라는 것도 성령님이 우리 마음 가운데 선물을 허락해 주셨기 때문에 믿어진다고요. 여러분 이거 분명히 아십시오. 믿어지는 것이 축복입니다. 성령의 역사입니다. 고린도전서 12장 3절에 그러므로 내가 너희에게 알리노니 하나님의 영으로 말하는 자는 누구든지 예수를 저주할 자라 하지 아니하고 또 성령으로 아니하고는 누구든지 예수를 주시라 할 수 없느니라. 성령님의 역사 아니면 예수님을 주님이라고 말하지 않아요. 못하는 게 아니라 안아요. 내가 미쳤냐? 예수를 내가 왜 주라고 그래? 그렇게 말 안 합니다. 우리 보고 돌았다 그래요. 그게 왜 그래요? 성령이 그에게 역사하지 않는 사람. 우리는 어떻게 믿어졌습니까? 성령이 역사하는. 이거보다 더 귀한 축복이 없어요. 믿어지는 복. 성령님이 우리 안에 거하시고 우리 어린이들 늘 부르는 찬양이 있습니다. 성령님 인정합니다. 성령님 환영합니다. 성령님을 인정하고 환영하는 것, 그건 믿음이 없이는 할 수가 없어요. 지금도 우리와 함께 하십니다. 우리의 말을 들으시고 주님의 음성을 듣게 하시는 성령님의 역사로 신앙생활이 되는 거예요. 여러분, 예수님께서 저와 여러분들에게 성령님을 보내주셔서 오늘도 함께 거하셔서 내가 그분 안에, 그분이 내 안에 있는 것을 믿습니다. 이 믿음을 가질 때 어딜 가서도 두려워하지 않을 수 있는 것이죠. 우리가 아까 불렀던 찬송처럼 빈들의 마른 풀같이 시들어있는 내 영혼, 너무 힘겨운 내 영혼에 성령의 단비처럼 비를 맞는 것처럼 내게 오셔서 내 옷을 적시듯이 성령님이 나를 적셔주십니다. 나와 함께 하십니다. 은혜가 있기를 축원합니다. 네 번째, 예수님의 승천은 우리가 있을 처소를 예배하러 가신 겁니다. 그 왜 가셨겠어요? 아이, 주님은 좋으시겠다. 거기 가셔서 걱정 마, 너희들도 이리 올 거야. 내가 가서 너희 있을 곳을 예비한 다음에 다시 올 거다 라고 말씀하셨습니다. 요한복음 14장 1절에 예수님 가실 거라고 자꾸 얘기하니까 제자들이 슬퍼합니다. 그때 하신 말씀, 너희는 마음에 근심하지 말라. 하나님을 믿으니 또 나를 믿어라. 내 아버지 집에 거할 곳이 많도다. 그렇지 않으면 너희에게 일렀으리라. 내가 너희를 위하여 거처를 예비하러 가노니 가서 너희를 위하여 거처를 예비하면 내가 다시 와서 너희를 내게로 영접하여 나 있는 곳에 너희도 있게 하리라. 아멘. 분명한 처소를 얘기하는 거예요. 그냥 상징적으로 하는 소리가 아니고, 이렇게 예수님의 승천이 신자가 돌아갈 본향, 천국, 장소, 어떤 처소가 있다는 것을 분명히 보여주는 것이고, 빌립보기에 보낸 바울 사도의 편지에서는 3장 20절 그러나 우리의 시민권은 하늘에 있는지라 거기로부터 구원하는 자 곧 주 예수 그리스도를 어떻게 해요? 기다리노니 그는 만물을 자기에게 복종하게 하실 수 있는 자의 역사로 우리 낮은 몸을 자기의 영광의 몸의 형체와 같이 어떻게 해요?
변하게 하시리라. 아멘. 거기 가는 거예요. 예수님처럼 변화해 가는 거예요. 지금 이 몸으로는 못 가. 그래서 우리가 보기에는 이 땅에서 어떻게 돼요? 죽어야 돼요. 죽어야 갈 수 있어요. 돌아가셨으니까 슬프니까 위로하려고 그냥 하는 소리가 아니라 진짜 그렇다니까요. 예수님이 부활의 첫 열매이고 그 뒤를 따라 우리도 다 그렇게 부활할 것이기 때문에 그 하나님의 나라에 있을 수 있는 그 신비한 몸으로 변화되는 부활체로 우리가 가게 되는 기대가 됩니다. 마지막 다섯 번째로 예수님의 승천은 무엇입니까? 심판하러 다시 오시기 위하여, 다시 내려오시기 위하여 올라가셨습니다. 그게 승천이에요. 본문 11절로 돌아가서 보면 오늘 본문 11절 이르되 갈릴리 사람들아 어찌하여 서서 하늘을 쳐다보느냐? 너희 가운데 하늘로 올려주신 이 예수는 하늘로 가심을 본 그대로 오시리라 하였느니라. 아멘. 예수님이 올라가는 걸 제자들이 똑똑히 봤습니다. 쭉 올라가시다 싹 사라졌죠. 계속 볼 수는 없죠. 그래서 이제 제자들이 그러면서 어디 가셨지? 이렇게 막 찾고 있는데 천사 둘이 딱 옆에 딱 서서 뭘 그렇게 보고 계세요? 곧 오십니다. 여러분들이 지금 본 것처럼 그렇게 오실 거예요. 그럼 바로 오실 거예요. 제자들은 방금 봤기 때문에 다시 오신다는 사실을 의심 없이 믿을 수 있어요. 방금 봤으니까. 이렇게 예수님이 여러 얘기하다가 축복한다, 이렇게 축복 기도 해주시고 얘들아 사랑한다. 그리고 쫙 올라가시는 거야. 그래서 그걸 잘 봤단 말이에요. 지금 싹 사라졌어요. 우와. 근데 옆에서 천사들이 하는 말이 지금 봤지? 그런 식으로 오실 거야. 너희들 눈으로 본 대로 오실 거야. 다시 오신다는 그 약속을 제자들이 그때는 의심 없이 믿을 수 있었어요. 근데 그 제자들의 말을 듣고 전해 들어온 오늘까지 이뤄내는 사람들은 이게 언제적 얘기입니까? 그리고 시간이 많이 흘렀잖아요. 그러니까 믿음이 변질되고 뭐 믿지 못하고 뭐 꿈이라고 그러고 환상이라고 이렇게 됐지만 우리는 믿습니다. 기록된 성경대로 믿습니다. 그날을 우리 눈으로 보게 될 줄로 믿습니다. 만약에 재림 전에 죽으면 부활해서 볼 것이고 살아서 주님 오시면 살아있는 몸에서 변화된 모습으로 보게 될 것입니다. 그날을 기대합니다. 예수님께서도 다시 오실 것을 십자가 지시기 전에 제자들에게 약속하신 것이 있는데 마태복음 24장 30절에 그때의 인자의 징조가 하늘에서 보이겠고 그때의 땅의 모든 족속들이 통곡하며 그들이 인자가 구름을 타고 능력과 큰 영광으로 오는 것을 보리라. 저가 큰 나팔소리와 함께 천사들을 보내리니 그들이 그의 택하신 자들을 하늘 이 끝에서 저 끝까지 사방에서 모으리라. 여러분 구원이 우리에게 확고한 것처럼 재림하시는 주님을 만나볼 것도 확실함을 믿습니다. 사람들은 그럽니다. 벌써 오셨다. 헛소리예요. 성경이 분명히 뭐라고 말씀하셨습니까? 다 볼 수 있게 온다고 했고 소리가 들린다고 했습니다. 나팔 소리가 들린다고 했어요. 이거는 그냥 하는 소리가 아닙니다. 예수님이 처음 오실 때는 조용히 오셔서 천사들이 말해준 몇몇 사람밖에 몰랐어요. 시간이 지나면서 알게 됐죠. 예수님의 초림은 조용히 말구에 아기로 약하게 조용히 오셨지만 예수님의 재림은 그렇게 아닙니다. 엄청난 권능과 능력, 전 세계 모두가 다 알 수 있게끔 정말 우렁찬 소리, 나팔 소리와 함께 전 세계에 흩어져 있는 당신의 백성들을 끌어모으는 정말 누구도 다 알 수 있는, 모를 수가 없어요. 방송으로 안 보여줘도 다 알아. 신문에서 말 안 해줘도 알 수 있어요. 절대 감추어지지 않는 재림의 역사는 마지막 역사이기 때문에 모두가 다 알게 올 겁니다. 그때 여러분 상상해 보세요. 그 엄청난 사건이 일어날 때 예수께서 사람들을 모으시는데 거기에 내가 있다. 그래서 찬송가에 나팔 불 때 나의 이름, 나팔 불 때 나의 이름, 나의 이름 부를 때에 잔치 참여하겠네. 우리의 이름을 불러주는 주님이 오시는 그날을 바라보는 사람들은 내 이름 불러주기를 기다리는 거예요. 출석 부를 때 네 하고 대답하여 참여할 잔치를 기대하고 있는 겁니다. 그러므로 우리는 소망 가운데 깨어 기도하면서 주님의 날을 맞이해야 됩니다. 주님의 날을 기다려야 돼요. 누가복음 18장 7절에서 하물며 밤낮 하나님께서 밤낮 부르짖는 택하신 자들의 원한을 풀어주지 않겠느냐. 아까도 제가 복수하시는 하나님 말씀드렸는데 재림의 날까지 기다릴 것도 없어요. 주님께 말씀드려 보세요. 여러분이 정말 속상한 일이 있다면
복수하시는 하나님, 나 이거 억울해. 말씀드려 보세요. 주님께서 친히 복수하시는 것을 보게 될 겁니다. 천사들을 보내서 여러분들이 옳다면 여러분들의 원한을 풀어주실 줄 믿습니다. 이 믿음 갖고 사는 거예요, 신앙은. 그렇지 않으면 억울해서 어떻게 살아요? 우리 보고 착하게 살라고, 너희들이 양보하며 살라고, 너희들이 져주고 살라고 말씀하셔놓고 복수 안 해주면 우리가 어떻게 살아요? 우리 똑같이 살 거야. 같이 싸우고. 그런데 우리가 세상 사람처럼 똑같이 그렇게 안 하고도 살 수 있는 이유는 주님께서 복수해 주신다고 믿기 때문입니다. 하나님 보실 때 우리 자신이 어떤 존재인지를 잊지 마세요. 우리는 하나님 보실 때 사랑하는 자녀란 말이에요. 이 다시 오시는 그날에 그때까지도 억울한 일을 많이 당하는 사람들이 있지 않겠어요? 그런데 주님께서 8절에 뭐라고 하셨나요? 내가 너희에게 이르노니 속히 그 원한을 주시리라. 그러나 인자가 올 때 세상에 믿음을 보겠느냐? 믿음이 힘이, 세상 흔들리고 사람들은 변하고, 그러나 우리는 의인은 믿음으로 말미암아 살리라. 믿음으로 살고 있었다. 우리가 주님이 다시 오실 것을 믿는다면 전도하면서 기다립니다. 왜 그럴까요? 마지막 날에 이 땅에 헌신과 수고로 살았던 사람들에게는 위로와 보상을 해주실 것이고, 그러나 그때까지도 주님을 모른다, 주님을 배반하고 주님을 핍박하고 주님을 믿는 사람을 핍박하고 살았던 자들에게 어떻게 하시는지 주님의 말씀을 들어보세요. 데살로니가 후서 1장 7절에 이렇게 말씀되어 있습니다. 환난을 받는 너희에게는 우리와 함께 안식으로 갚으시는 것이 하나님의 공이시니 주 예수께서 자기의 능력의 천사들과 함께 하늘로부터 불꽃 가운데 나타나실 때에 하나님을 모르는 자들과 우리 주 예수의 복음에 복종하지 않는 자들에게 형벌을 내리시니 이런 자들은 주의 얼굴과 그의 힘의 영광을 떠나 영원한 멸망의 형벌을 받으리로다. 그날에 그가 강림하사 그의 성도들에게 영광을 받으시고 모든 믿는 자들에게 놀랍게 여김을 얻으시리니 이는 우리의 증거가 너희에게 믿어졌습니다. 아멘. 이제까지 말씀드린 기록된 성경의 말씀들 모두 믿으시기를 축복합니다. 그래서 주님이 다시 오시는 그날에 칭찬하시는 사람들로 주님을 영접하시기 바라고, 남아있는 기간 동안 깨어 기도하며 주님을 기다리시되 아직 주님을 모르는 자와 주님을 모르는 자도 있을 수 있죠. 주님을 들어본 적이 있고 알지만 주님을 배척하는 자들에게 그날이 가까우고 있음을 전하여 그들도 우리와 같이 주님을 기쁨으로 맞이하는 날이 되고 주의 복음을 증거하며 남은 때를 살게 되는 저와 여러분 우리 바다교회 될 수 있게 주의 이름으로 축복합니다. 325장입니다.